저번 캠핑 때 어닝 설치하다가 세 번째 힌지가 뚝 부러졌네요. 이게 어닝에 들어가는 힌지인데 국내에 파는 곳을 못 찾아 미국에서 직구로 구입. 미국 배대지 경유로 와야 해서 이왕 사는 거 3세트 구입. 어닝 관절 보내. 이쪽은 육각 렌치로, 밑엔 몽키나 플라이어로 잡아줘요. 부러진 힌지는 빼는 것보다 파이프 안쪽으로 박아버리는 게 편해요. 한쪽은 박아서 넣은 것. 드라이버로 맞추고 망치로 박아주면 일하기 편해요. 새로 산 힌지 끼우고 조립하면 끝.